tư về cọ chứng chỉ mui nâng cao pháp về tôi từ mê vị thị thật ta tự thôi mấy đầm bấy cắt phần thói cá bỏ sầm em nâng chứng pháp thùng sầm ram miên nâng bởi chùa bỏ hơi đào rồi ta đã thùng mềm với nhau giặt ba nâng miên đấy miên thùng sầm ram nâng nâng cái chỉ vị thị đọc sai mình khoa tê nhận nhộn mà nước đầm mới khơi pa nhà nên á có mơ khơi pa nhà đây số bây tham khuôn anh nâng để che tập ráp kê nâng số tập khuôn anh ắt pa nhà để nhận nhôm mơ khơi nhỉ cứ mơ khơi được nè vấn đề mơ pa nhà hơi à vậy đại lùng ba nó cứ tha ta tự đặt sai đòi vị thế nè ni ấy cứ chỉ cà cò chẳng ban chỉ mà nuốt mơ khơi pa nhà chả ăn tay mà nuốt đá đòi cô đá chụp chế biến tịch vì pro à vậy để tự đá cẩn lương này cả đá bất prakat cái hạt tu sân nạ tùng vơ bất bạc cọt miền tu sân nạ dục bò lên á cứ tu sân nạ tùng vơ bất bạc cọt năng giằng mệt năng chẳng chẳng trong cái này kết hạ đầm bay ao về tới chị ông cùng rù thì hạt tê sân á quên bên sầm rắp tờ ấp chất khuôn ai mà nẹt thì tăng sạ côm tiền ca ru nơi tam và tam mà làm năng về tôi là miền cái lại mùi năng riệp cho mấy việc bán chia ưu ti hò việc bán chia cùng rù thật ta đào vị thị ná vị trí chấm chấm ra hay bán xịt đấy sọc chân không mình đã khơi tham miên tại cõi pe đại và cả na cột bỏ ăn để bán chìm từ riết ai trở lọp một vị nấng vô chấm này để bán riết nấng vô một chai đồng lệ nè và to và đã chọn to từ tiết anh nấng tớp chmua tha anh đã cốt rung rước rí chấm chấm ra, ai bên đó tập vấn năng, số bây mà năng tê sanh mà chỉ vứt tới tiết, ôi tập mà nè ai, cứ càng nghe vấn năng ai, với anh ấy lớn năng thế, vì pro, càng nghe đại biểu bệnh chết là tập hoa tập buôn phèm sanh đăng thà vì về ban chẳng bây giờ, tại đại biểu ai riết vì sao là phép năng riết to tới tiết với tôi thấy cầm lăng này nè thôi cá cầm lăng này nè chiều ruộng, năng chân ban xem cái nè, cất tới sáu bài chết đại cả nè, cụ bỏ ăn từ riêng từ sâu nè phần này vậy các bạn đấy, ôi tệ, riêng hỡi, vô mà prapra, hay mình bật cả ba tờ lê, xem rap, cả na kro bỏ ông màu vinh, chỉ lô cái đấy sắc, cái đấy ắt bật cảnh, bên tai miên chấm này nà muối, vô chấm này nó một sạp ruột, đầm bay chia cầm nít, đầm bay chia cá, phồng ri, ti cả lại nằng mùi, bị ruột, khi mà na, oh, xem mặt tập hiệp thà thôi, vẫn mới ở đi chieng nằng hại, với miên tai. À, cả nhà group ông để bán sắc xa điện sâu năng ai chẳng á chia nà quất cứ từ lớp cả nhà group ông hay à sài lời nhiệt nhôm bột bò để sạp phong thà thuần thiên biên pí cứ thuần thiên chấm này đắng hay nắng thuần thiên sầm bạt thuần thiên mà nút hay nắng thuần thiên sầm bạt nè cõi pê để co sang chạy đây năng hời bất sân băng mình miên bất song nè che đằng tràn đầm bay thay đã xa áp bị to từ tiệt tế đôi dương khơi tập hề co sang ở lưỡi rọc mơn là chân tìm hết cái bật phía cháo mà chấm thui cái thân là mà đong vì ở sóng tư nâng ở vây để dương chấm này còn tại bên cầm lăng thui cá bên cầm lăng thui cá rồi bóc thâm mà đa so tư chi cần lại khu chỉ ti cha bà rầm ắt mà tư hề bà hay bó vì hiệp ca chụp bà sát sát nà bà hay không nói ơn bên ấy bọn ta à sát rãi tự lỡ ca riếp chòm nè ca riếp chòm phơi mà nụp tùm rong chua khnê chô mà quân sư thầm bên ấy thọ thì sầm khán cứ mà nụ chè riếp chòm chè nè nóm ơi mà nụ tẩy trở chô tớ nâng thôi dáng mệt bà sân bà dương ạc miên mà nụ nẹ miên sầm mặt tập hiệp cực rốn tụ bây chì dương bật miên thật tiết đăng tha kì mau đầm bay ấy thì vì ạc ban để cho nên chỉ cái đây sừng khấm và cả na group của ông để bàn sạch xa điên sốt nè xem cái này cái lần đằng ngày cái rồi tới sông phơi chuyện nhẹ ta thôi bà nè cái càng nghĩa là lời cả na group của ông cứ thả chè bận ná cứ thả ôi bệnh tranh xả mặt tập hiệp ôi từ đi chìm ran nè ôi từ đi chìm ran nè hay đầu về giường ruộng cái này thưa ở đi chìm ran thôi năng dừng ai chiên từ rô cáp sọp xài bên này thầm sọp thằng ấy bộ bộ bàn mớ thầm hạ đôi chịp xài từ cao môn khẳng khăn ông toàn rừng vào màn này
จังบันไปไงนี่เต้จังปังเริงขังขนงเอาวิมินจิมหัวจีอติหอติหอแต่แล้วก็เกี่ยตังทำไมต้องจีครูบังเรียนอาจารย์ตัวที่อาจารย์ตูเตียงประเทศนึงปัจจัยบังเมียนแต่ตรึกได้วิมันตอนกรุกรันเวทัวแต่เมียนอุติหอครูนไอ้เจ้าใจให้หนึ่งเจ้าใจให้หนึ่งฉันบ่สนจะยังบันตัวตูเจ้าใจในการดักน้อมถ้าตาตรึกดาวิธีนะได้สอมสรบวิลล์อ้อเชียงตรึกได้แต่ไม่ยากเมนเดิมเมนเมนเนสนั่งไงฉันดูฟิวเจอร์อนาคตมันเมนอัตมาเมนได้คนทำบาลเต้หมกปั่นปั่นได้หายเมนเนสนั่นคือเมนเนี่ยสามเดย์วิเคราะห์สามเดย์ได้กบพงศ์ศักดิ์สารีนโซดได้กบพงศ์ไต่บรรทออจำได้ดังต่อติดติดนั่นจังเชียร์กัดตอบตือประกาศนาครุปองเด็กบ้านสมได้มาจีบิเซ่เลือกดอยชราอันปีเอาไว้เด็กชมกันนาบ้านเถื่อปนกันไรคลาสก็หักเป็นโดยจีเลือกปีเอาไว้เด็กชมกันนาบ้านเถื่อแต่ปนอย่างนั้นก็ไล่หนอก้นอยู่พวกกันนาครุปองหายจีการตอบตัววิ่งชมกันนาหนึ่งโชว์หนึ่งตีหนึ่งมาสตุทิศดำไปบากอกะเอากันนาครุปองยกจำในวิชีได้เรียนแจดังโยมาปงรีโยมาช่วยปรับชมกันนะก็โดยจีเนียนโยมปุตตะบริษัทโดยชมกันนะมันคลายต่ออังกรุบอังเจียงเลยเปี่ยมุ้ยเกณฑ์ในใจถ้าครูดลอ้อคือตัวตะครูนะปงเรียนสักให้สักเจียงประสันบัครูนไอเจมารวยไปเรียนสักเจตแต่แปดสักครูนังอัลลอนะบอกไปเรียนแต่ระเบียบนั่งอยู่เต่ารอยเต่าตีหะระเยิ้งเจ็ดมาร้อยไปเรียนสักเต่าตัดเทียสักเจ็ดแต่แปดสับสักนั่งอยู่เต่าไปเรียนสักกระต้อเจ็ดแต่หกสับอยู่เรื่องบาดอ่ะมันจังยันยมจังไอ้พุทธศาสนาดีจำราเนี่ยจังไอ้ตัวตัดเรียนไอ้เจ็ดเชียงครูเม้นนะอาตมาสลับเรื่องเมื่อเรื่องกับใบคนฉันไว้ครูไว้จันเก๋ต่อสักไว้ใช่เนี่ยสักตัวสองสักตัวชิ้นเนี้ยปั้นนักขบคนบอกครูนั่งไงจังสบบคนนั่งรีจิบราเนี้ยรีเจ้าเบอร์ดอลครูบันไว้ชิ้นเนี้ยสักไว้อัดชิ้นเนี้ยขบคนนั่งรีจิบราเนี้ยอัดเห็นติดทุกบาทอ่อยเมนเนี้ยมาย่างเตี้ยกลุ่มนัดขมายังอ่ะเคราะตรังจะน้อยมวยคราวไปดังรอง่ะเจ้ไอ้ส่งไปแต่ขบจิบละกลุ่มนู้นยังไงประเดี๋ยวสักอัดอ่อยดิก็ใบก้นเลยยังไงไปเรียนสักมอแต่ใครอันเมนไอต่อสู้มวยสักเมนไอยุ่งยุบบัดเอาไว้ไอกลุ่มนู้จังได้กลุ่มนู้อะทำไมทลับตัวเรียนกลุ่มนู้คละดัดมาทลับดังไปกลุ่มนู้คละเชียงคละไปกูจังทำไมตัวโชว์เมื่อกัดเพิ่มหมอกบอกอะไรซึ่งก็คลายมาเรียนอยู่ใบซึ่งตัวจองมงกูเราเยอะนะไอ้เฟิร์มไม่เอาเยิ้งคลายตัวจีเนี่ยโดยท่าจีอ่องกลุ่มรู้ชี้มันนุกได้ละอ้อนำยิงเถื่อกาให้เวียบานพระจินจำจีวันให้อาจุยมันดูบานเตียนอ่อนยุยุกันยังเถื่อไอ้มันออกปีสมาตะเพียบตีตัวมือโนไทยโนพูเมติเถื่อในมือในมันโดยไทยเถื่อนี่คือเถื่อพิจารณาออกปีสมาตะเพียบยิ้งเถื่อละคลายกิโยอ่ะนิยายสรบเมาระบักขนมโลกนี่ขมิ้นจิมจ่ะกรรมสุดดัดมกเตะนิยายตามเพียซาสมัยฮาวทาเวียสัตเตเลอเนี่ยมิ้นสมัติเพียบนะการนี้ขนมโลกนี่แต่นิยายตามทัวสัตเตเลอเนี่ยมิ้นเนี่ยมิ้นบ่นเมเนะจังเมเนะยังไงนะส่งไปแต่ลอยก็ได้สู้แต่ลอยสำหรับเนี่ยนะลอยสำหรับเนี่ยนะเวียนเมียนสำหรับนะได้มกเตะให้ก็เมียนนะมันเนี่ยเมียนสำนักผมลอยโยตตุกอ้อได้ประเทศเนี่ยทั้งหมดได้ก็ได้มหาสไทยพิภพโลกก็ได้สู้ไทยโยตลาโยตตุกอ้อได้อัตเต้ไม่กันเอาขนมกระเป๋าเงียบโยมคลาเมนนั่งไงตอนนี้ยังเมนเต้นตามทัวร์ทาระบอแตงอ้อจีระบอตัวเต
ขมิ้นมาจ่าปิดประกาศเตะโดยการสนามมัดบนดอกบ้านนายเมียนสมัติเพียบนายเมียนบนเวียเตอร์เลอร์นั่นนั่งลุยมันแช่ประกาศเตะยังนายมิ้งบ้านมนุษย์ทั่วการดับใบกาปิดเกี่ยวกับคลายบัตรไอต่อมาอุติฮาร์ดแช่กับนู้ยังไงคลายเกจแช่มนุษย์นั่นหลงงไม่มันหลงงผู้กัดแช่แต่ปนังก็อัดเรียนต่อติดติดผู้ตัดการในกิจปนังได้ก็โหสีเลงบ้านยังมันเดินนั่งพร้อมอัดครูนไอ้ปนังอัดเมียนไอ้อภิวัตต่อติดติดเนี่ยโยมดังนักครูนไอ้ละงงหนึ่งเอาแต่ดังครูนละงงใจให้มันนึกวิญญาณต่ออัดดังครูนละงงนั่นน้ำมันนะติทัศมาทาเลงเปรียสมาสัมบุตรทานจังร้องตราทาบกกลหลงงงดังคลุนทาหลงงบกกลนุคลายจีบันเดบานคลายยังยินยมคลายจีบันเดคลายกันชลายมันบัดเหมือนนั่งบกกลหลงงดังคลุนทาหลงงคลายจีบันเดบานคลายปั้นแต่บกกลน่าหลงงสมก้อคลุนไอ้ทายจีบันเดอันนั้นตึบอัตเตเปโลลุงเมนนั่งอ่ะลุงงเมนนะลุงงเมนตรังได้ดังตะคลุนเจอัตมาเมียนไปคลาสสมก้อตะคลุนไอ้เจกระนั้นสมก้อตะคลุนไอ้เจไรเจไอ้ตรงอ่ะปีประตูเอ๋ฉบเรียนฉบสะดับเก๋เกมดอลอันหลงงบดอยมินิถักบัดจรอโจลต่างหากยังบันบอลมาตั้งไปปรึกมาเป็นนี่อาทำไมตรวจดอกครูนเจงอัดสมได้ทัวได้คุยสะดับมาหน่องปีประตูเนี่ยระบายเพี้ยเฉินอัดเจสะดับเก๋เด็กคุยท่าอ้อยตะเก๋บรรทัดอันเย่แล้วมันเย่ดีด้วยมาไปอ้อมเมาเฮ้ยไม่เนี่ยจงกรอยสรบนั่งเชิงสรบจงกรอยจังโสมจูนโปอเนียนยมอาสาดังครูนายลงงนะอาสาดังครูนายลงงการนั้นยังลงงเมียนไปย้อยปีอย่างตีมุ้ยยังอาสดับเกหรือก็อาเรียนไทม์ปีประตูไอ้ประตูแต่ดังแต่ครุ้นลงงปนเนี่ยคลาอัตเต้นะก็ดังครุ้นลงงนะก็เพิ่งเข้าไอ้กระดอยที่พระเต้าหายกุมเช่อันเช่ดับบาดโลกตามที่อันตอนเก่าอันนั้นก็อันเม็ดดังครุ่นก็ละงงเต้ก็ดังตะครุ่นก็เช่นั่งมองเช่เออจังเหม็นเงียบโยมคลำดับบาดตามที่ตามตอนเก่านั่นไงเดี๋ยวประเกณฑ์โลกจังพระก็ได้อันเพิ่งแต่จังตั้งปีมุ่งหายตอนเก่าไหมอันนั้นก็บาดดังครุ่นละงงเต้อัตเต้อันนั้นไงก็เราปนังดองงอบก็เราปนังไหนแต่บัดดังตะหลวงสะดับอ่ะโอ้ถูกไม่ตื้อเต๋อถูกไม่ตื้อขอไม่ยังเตี้ยมันตรำแต่สะดับเกตยืงหนังอาปึ้งเกเนจนะจึงกาละเนี่ยโยมเนี่ยประกาศกรมหุ่นไอ้มุ้ยมันประกาศตะกัดเจแต่กัดดังตะกัดหลวงกัดปราเนจอันนั้นมาปีไอ้บันกัดปราเนจทำมาปีกัดดังตะกัดหลวงให้มันนั่นหลวงเด้ต่อได้เจมาปีเจเอาเนจบานเมนนะแม่เนี่ยแม่นะได้เงียบโยมประกายนะปราธรรมบาลคือหาธรรมตุติสนาอิสระบาลนานาเจียงเงียบโยมเจียงนางไงจำปัญจอนะเงียบโยมสมตรีอสิไดลอกรุบยางบอกเทระนุเทระครุปองเนียนโยมปุตบริสัตติบานนิบุญหนึ่งเจริญมาดอลติยิกได้ให้สดับตามวิสุก็ได้ตามปปวนสกายก็ได้สมคิดัตนาตรีอทะเยิงบานผมปิงกุศลแถบบนขยมกันนามันเนี่ยไอ้มันเมนเตปิปรัวในขนมเปบมปิงบนคือมหากุศลการเรียงขลุนខ្ញុំកណារនឹងករណថាជាតិការទទួលវិបាករបស់បុណ្យចាស់ប៉ុន្តែបុណ្យថ្មីថ្មីគឺនៅក្នុងទឹកប្រទេសកណារគ្រប់ព្រះអង្គនិងញាតិញោមពុទ្ធបរិស័ទទាំងអស់គ្នាសូមអនុមោទនាណាហើយប្រាក់បូជាពធ950,000រៀលហើយនឹង13ដុល្លារញាតិញោមប្រវត្តិណាតាមអាត្មាទាំងអស់គ្នាណាដើម្បីពុទ្ធធម្មកថាទាំងអស់អង្គมันอ้องนั่นผมมวยอ้องเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ
อรหัตตสัมมาสัมพุทธัสสะนะโมบอปิดพระธรรมกติกาจาเตียงประมวยประอังทั่วได้ลบจากเตียงไหลแบนสำได้ยรวยหมกเฮยลือชบานาปีรัวนาอุตีหอโดยเจียกิพาระบอกได้ประกาศหรือโดยเจียกาตรูปฏิทีปนองตีงเงิดหรือโดยเจียเกปรับพลือดอลมนุวงเวงบ่อเปิดโลกมาจากแตงลายยมประกาศรณะแตงลายสมปิดเทระเดกาจมพัวลมมจาธาสมลมมจาแตงลายจำนึกยมประกาศรณะธาจิโอบาสอบาสิกาเนี่ยตอนนึกประรัตนาไตรเจตีปังตีระเลิกจับตังปิเปลนี้ระโหดอจีเวทเจียงเนตตีตตัมใบสำแดงนึกสิกได้เจริญแผลจอมปัวเปรียทัวยมประกาศระนาดแดงไหลบานนำมกในพระจำนวนปรำบุญแสนปรำเมินเรียลนึ่งมาให้ใบดอลลาร์ตึกประตึกอันนี้ยมประกาศรณาแตงไลโสมตกแต่นึกนองกับปิยะการกะรบบลมจ่าแตงลายส้มลมจ่าได้เกียรติธรรมกะเถกาจาอะนุกรัวปราปรานึปัจจัยบุญสำกัวดอลสิกได้ตรายกาบนกุศลแตงลายได้ขยมประกาศรณาแตงลายบ้านบ่มเป็นหายตั้งปีอัตัยตะกาลกะได้ปัจจุบันทำไมทำไมนี่กะได้ยมประกาศรณาแตงลายสมประเกณฑ์จำปวกประกาศรณากรุบประอังได้เจียทองแม่กะเถกาจานังโลกมิจฉาแตงไลรุปประอังปิเสสมุตตือนุประนุมหากุศลนี้จำปุสกะเทวริยสนักเทวดาได้แต่งปรัชนาจังบาลนุบนธรรมตีนโสมตุทวายนุมหากุศลตังอ้อได้กาทำไมทำไมนี้ยมปุเปรหตัยตะมหาคสัตคือประบาทนโรดัมไซหันโนจีสัมดัจเอจีสัมดัจตาจีสัมดัจตาตุดในกลบัดขมายตูเตียงปฏิได้ประอังเติบแต่ตรงซอยตีบงกวดเนี่ยเปิลทำไมทำไมนี้
ยังตีดส้มมาตื้อกุศลต่างอ้อจำปูวีระบาปเจ็ดขมายบานบูชีจิเวทนึ่งศิกได้สอกตอคลวนดำไปบรรโตอายุประพุทธศาสนาเมียนกรงจุ่มนมปตรายเวดอได้บานเรียบเรียงแปรออกาลจีอังไวงระหดดาวสามสับประบุญชนำได้ขนงนุเมียนสำนักประสังกฤษโจติเนียนเอาโจนาจิดามสมเนปรายจังไลนูบานตัวตูลอนุโมตเนียตึกบนระบายยืนขยมจังไลจงกรอยยืนขยมประกาศรณาจังไลสมตึกบนกุศลจงปวดปวดเยียดแต่ขนมโนเมียนเมตตาเบตาจิโดนจิตามากองกรุบเกินเจียดสะต้องอ้อได้ทรับจิเยียดในขนมสังสารวัดสมโลกเนี่ยต้องอ้อจิตแปลรีรีเราปนกุศลระบายยังขยมแตงไลการบบานเตรียออนุโมทนาให้โซมบบานรู้จบดอจะตกโตครุบประกาศมียังตีดโซมบตือบนนี้จำพวกยังขยมลวนอังตอลดอยตังเจ็ดอธิษฐานทาหนึ่งปิชาระนะเทวตาสิกไดละอเลียบังอกุศลทัวจีดำนาสปวดตะกันตีบรมศกปราสันบาลยังขยมถึงไลเมียนกาพลัดแพลงขนมกาเกิดขนมกาดิเยหรือก็ขนมกาเทือส้มออยลูกสับบรอเตียงไล่ช่วยดักเตือนเตียงขนมเจียดนี้เตียงขนมอนาคตเจียดดำไปจีพลื้ตรำตรตรังตะกันเปรียดเปลี่ยนกบใบเคลียงเคลียร์เลยสมอนุโมตเนียอนุโมตเนียบันอนุโมตเนียเนโมตัสสะภะคะวะโตอรหะตอสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอรหะตอสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอรหะตอสัมมาสัมพุทธัสสะพุทธังธัมมังสังฆังนะเมมิสูมนมัสการถวายบังคมจำพวกคนเก่าต่างใบคือพุทธรัตนะมวยธรรมรัตนะมวยหนึ่งสังขรัตนะมวยดาวิสิกได้กรบจะได้ละสอบการหลวงปู่สมนมัสการถวายบังคุ้มจำพวกพระมหาเทครูปองเมียนมาได้จักรนธรรมบาลสกรับเจดามในกงเมียนประวัติเมียนในขนมตีอุปทานอสลานี่หนึ่งเคยในแสดงรับอันสมัสมาอิมปุเนตเมียนอายุกรุปองเ
บรรพูญญโยมพุทธบริษัทสาธุสัปปะรสพระสตรีกรุ๊ปนี้ได้บานนึ่งกุมพงกงกุยในขนงตีอุปทานสลาในกระไดกุมพงแต่สดับลือสำเร็จประโทตามระโลกเทศอากาศกระไดไงนี้คือทั้งไงพรำปีโรยไข่เมกเสฉน้ำโรงน้ำโรงนึกน้องปุตตะสักระปีปอนพรำโรยหาซับพรำมวยนึกน้องกรรมวิธีบนทั้งไงเด็กยำประกาศนะธรรมเพียบบานเคยบรรลือประหัตต์ขนองโลกนี้เชียเลิกตำบงเชียสิกได้หล่อหรือบ่เหยียดโยมปุตตะบริษัทสาธุสาบรอพระสตรีกรุ๊ปนี้ได้บานบำเพ็ญคือเชียตึกชัดกาลังปีสัทธีกาลังปีการทลับสันดานทลับสันซำสันดานในเช็ดละอ๋อไอบ่าในใจเมนเตนเตอร์ในใจปีอุปนิสัยคือเหยียดโยมดานเชิญมาปฏิรานุเทระดานนิมนต์มาไอ้ในใจบานธายังมันเหม็นสกอลคณีเติบแต่เจียดนิดเดียวในใจปีโอปันในใจกาสกอลคณีทลอบเทอประโยชน์ดอลคณีหนึ่งคณีหนึ่งคือมันเหม็นเติบแต่การลังไอ้ลือไอ้ลือหนึ่งเดียวคือเมียนยูนะฮะมันเหม็นตรมแต่เจียดนังลายพอนึกขนมประสูตรมุ้ยพระสมัยสัมปุตพระองค์ตรงสมัยยมปีสัตว์โลกนั้นตรึกคณีดาวิเทียดแต่เทียดขนมตีนั้นคือสมดาวตะเลอัศเชียสรายปานิสัยจมนองจมโนเช็ดคือการล้างปรัวการทลับสันซำทลับประดิษฐ์ทลับเพื่อไปย้อยดาวคณีหนึ่งคณีเติบเจติอาสกัดโรคคณีโดยจะยืนจูบจุ่มคณีในขนมไปเวลีนี้คือสัตย์มาปีดำบอนเซิงเซิงคณีมาปีแคบเซิงเซิงหรือก็ในสรุปกระดก็เจตแต่สกัดโรคนี้ปีประมีนเทียดโดยคณีมีนอัจฉริยะเตยคณีบางจีสกัดโรคคณีบางประสันบาเหมือนมีนอัจฉริยะอุปนิสัยเตยคณีโดยคณีมันอาจเตยคณีเปียธรรมะได้ยังทลับในใจได้ตั้งขยมหิงกวนนั่งตรึกเทียดขณีได้ใจอย่างนี้เปียนั่งนี่นี่มันตรึกเทียดขณีคือถ้าคิดไอ้เวียมตรึกขณีใจปีใบมัดต่อขณีนะเดี๋ยวถ้าเวียมตรึกเทียดขณีเปียนั่งใจใจยังในใจอยู่ไอ้ปนได้ดอตมือขนมทุบอ่องใจเรื่องดังเหม็นถ้าเทียดเทียดขนมนี่เหม็นเทียดได้เทียดตึกมันเหม็นสำดาวเลเทียดซอมปกุมคณีดูเตเทียดเดตรคณีเปิดประกอบนั่นคือเทียดเนียมทูเนียมไอยังโยเทียดเทียดใดเทียดตึกเทียดพลึงเอามาต่อคณีอัดก้าวเตเนียมโยมแดบซอมกุมโกนเช้าตายแต่เมื่อเทียดมันช่างไงน่ะเทียดเทียดเชื้อเต้ามวยไอ้ยันยมเทียดเชื้อตามหอราแสนะ
ตรมวยเทียดได้ยังไงนั่งดำตัวดอกตะมองด่าจอดอกลาวนะไอ้จอดเทียดเพลิงตรมวยไอ้ดอกเมียนตะก็นั่งไงเมียนตะก็เกิดเทียดไหมวยไอ้กับบ้านแน่นั่งเตรสอบกรุบปัญหาเทียดหล่อนะทั้งไงก็หล่อนะกาให้ใบใครเล่นเนี่ยบัดไอ้บริยังโยเทียดขังคราอือเทียดขังคราอือโยมบ่โอปมาบ่เปรียบเทียบก็ปัญแต่เทียดเปิดประกอบนะคือการสันซำการสันซำโดยหยุดมิ้งทำมาสมได้ยังปีสิกได้สลายนังกาได้หายปีบันใหญ่บานมวยตอนประจอบมวยติดนะตอนติดเดินเรียงมวยกระนั้นเคยบารอนั่งตุนจะกงเนาะนะคือท่าสิกได้สลายนั่งเวียนตั้งไปอยู่หายเทียดตรึงนี้ทลับจีบได้กบปนไปมวนมาอ๋อกระนั้นเคยมามันจำบัดนะนะเพื่อเมตดาวติคือไอ้จังตะมอนั่งอันนั้นคือวิการลางจังอาตมาเมื่อปีอันเดียกิสเซมุ้ยกิธาเราบอกปีไม่ปียางเมาโดยไม่หายตีมุ้ยคือสนาหาตีปีคือสิได้สลับสัตมอมบัญเชอเนาะนั่นไงเมาฟรีมั่งนั่นสิได้สนาหานี่แต่มันประหยัดขาดไปแต่เพลียมนั่นเลยไม่แต่เงียบโยมประสาทที่ส่งไปอาตมาลูกสังกรงบังจอบเลยแม่นี่นั่นไงคือท่าปีอย่างนั้นทำไมก็ได้ดึกใหญ่เต้อเต้อน่ะสิกได้สนายฮะให้นั่งสิกได้สลับคือเมาโดยใบกระโงตกแม่นี่น่ะให้เนี่ยครับกระโงอย่างนี้กระโงแต่ยังเมียนโกนใส่ไหนเมียนโกนปลอยังน้ำซ้ำกุมคนเดียวปั้นดาแหล่สิกได้สลายวิอัดกาเต้อรวยเตะจังแม่นเลยนั่งไงโดยบองปลอดธรรมะน่าจะมวยอมธรรมะได้เจอเมาได้เนี่ยจังกูโกงกอดตังปีเราโต้โต้ปั้นได้ละได้ละสิกได้สนาหาเวอัดเก้าเวมีนสนาหาบองโอนธรรมดาจังเต๋อเวอัดมีสนาหาประเดี๋ยวปวนนั่นนะน่ะจังตุ่นจังบันทะมาปีเวอัดทลับอัดทลับมีนอปันิไซจิประเดี๋ยวปวนในจังเต๋อปฏิบัติธรรมเถื่อการอดวิ่งใบหามเมนี้ดึงเน้นตุ่มยังกลมหามสักกระใบตะโบกสักได้หามเนื้อได้หามมันเนื้อได้นั่งไอ้ดึงเหยียดโยมจังเกี่ยวอ้อยปูถ้ากลมอ้อยธรรมะสักเวียมันสำคัญเรื่องเหยียดโยมเอาหรือไม่เอาสำคัญคือธรรมะจองหรืออดไม่นัดเรื่องนึงเป็นจังไอ้เรื่องนี้เวียดเมียนเนี่ยนาการันตีเอาไว้ได้ก็รองตีเอาไว้ได้เนี่ยคือถ้าสมัยคลุนคลุนไอ้เนี่ยไอ้บัตหาจัดนังเวตือหายตุบใบหามมุกเล็กกร่อยจะเศร้าตุกนองเตะตุสับกาตีดเมนเมนนั่งไงนะจังบันทัวจงกรอยบ่มพอดปองท้าอาศัยเลือกล้วนไอ้นั่งไงวิเมียนทัวได้เกี่ยทัวซ้อทัวละอนึกขนมมาดูเยอะนั่งคือเหรอได้นั่งเอาตะปะเหรอได้นั่งเอาตะปะอัตตปะนั่งเวียนมีนสมุทานขังกระอือให้ได้นั่งคือขมะขเปิมบาปให้นั่งอัตตปะคือการคลาดจะเยือดบาปมีนสมุทานสิงในปัจจุบันนั่งตะการการจะมวยขณีการจะมวยขณีอัตตปะนั่งคลาดอุติหอดโดยจียังเคยดมได้มวยได้เกิดดกระดาษชาเรนเตียลสตับเพลิงจังเอายังจับยังอัดฉับได้ปลุกคลาด
ขลาดอย่างนั้นมิ้งบะพิจารณาตัดดอกบาปนั้นขลาดโดยเกิดขลาดดมได้กระดาษจังอุติฮ้อโดยจีเรื่องกาเทอร์สิได้อยากรอบเซมเซนนั้นขลาดเมียนโตขลาดบัดบังเกิดยกลวนเองบัดบังเกิดยกครัวซาคลายตื้อฉบับหนึ่งปีนี้คลายทะเลตื้อขนมบายภูมิไอ้เหี้ยดาวนั้นคือจะประเภทในอัตตะปะปั้นมันกรุกรานเนี่ยเมียนอัตตะปะปั้นนั้นมันกรุกรานเนี่ยนะตัวแต่เมียนเฮระช่วยเฮระนั้นคือขมะขเปิมในสิกได้อักระกรุบยางนะคือเคยดมได้ตัดได้ดมได้นั้นตัดเชี่ยก็เป็นแต่ดมได้นั้นเป็นละเลมุกเปิมะเปิมระเบียบจังเคยตัดได้สิได้กระนั้นโดยเชี่ยดมได้ได้เป็นละเลมุกนั่งจังถึงปีนี้คือมีสมุทแทนเซิงคณีเอาตัดแปะคือการคลายแบบคือสมุทแทนขังเกลือสมุทแทนขังเกลือไฮท์ขังเกลือมีในท่าเชี่ยจิตทัวการล้างปลุกไฮท์ขังเกลือปลุกคลายจุดบอกขังเกลือไอ้ดอกตือเอาตัดให้เรนี่คือการขมะคือการปิสมุทแทนขังขนงมีในท่าจีทัวเด็กการล้างตัวการปิจารณาขังขนงเนี่ยนะปิจารณายังมันบันนาเคยมันบันนาตามด้านบันนาช่วยปราบไว้คือท่าคือเพิ่มสิทธิ์ได้อักระโดยคล้วนโดยคล้วนไอ้นั่งชังได้ใช่ไหมทวีตบัตหามนุยงรู้เนื้อตรอาศัยฉีมวยนั่งมนุดดตีอาศัยนั่งสังคมอาศัยนั่งครูอบรมปัจจัยสำคัญก็คือครูไอ้ปรวมหรืออัดปรวมเอาไอ้เกดดัดเตือนปรวมเอาไอ้เกจุยปรับปรวมเอาไอ้เกจุยท้าปรวมเอาไอ้เกจุยแก้ได้หรืออัดนี่สำคัญนะนั่นไงเวียนมันอาศัยแต่ตัวเลนเนี่ยปราบเตะเนี่ยปราบปูกายอย่างนั้นก็ดอยเชาะปูกายกรมทับปูกายปะเฮลยื่งปูกายปะเฮลเปรียสมัยสัมปุตก็มันอาจปราบมนุษย์ดาตามกรุ๊ปเนียบานได้เมนเนสยังเมนเนสนั่งเมียนบองทงไหมสมัยเปรียนั่นนะก็บองทงเตะตัวตัดนี่นั่งให้เมียนเชิงกลางเลยเมียนเก่ากาลิกะนี่คือจึงกลางสดให้เมียนขมิ้นสเตียวไว้ทำไมเปรี้ยปุ่ยฉับปกีไอ้นั่งนั่งสดแต่เนี่ยได้เราประเด็นข้อต่อเนี่ยมันได้ตามปองปะนั่งจังไอจำบัดไปได้เปรียสมัยสัมปุตพระองค์สมดายทัวพระองค์ตรงเมลอปะนิสัยพระเมลอปะนิสัยพระองค์ชื่อมหาเปตพระเนเปตเดเมลอปะนิสัยโดยเปตตรุษเป็นดัจจมงือจังตรุษเป็นดัจจมงือเคยใช่ปะดะทนำตามหนึ่งจังให้บานชีในขนมกาเตสนาปองเมียนอาเตสนาปะเดหาริยะเมียนอาณาเตสนาให้หนึ่งเมียนปะริยะเตเตสนายังสอบไงนึกเวียนเมียนแต่มุ้ยเมียนเตสนาตามปะริยะตามกาเชดังจังบันไดมันอายกุมนัดดังชัดเนี่ยสนับบานโดยพระองค์ในขนมพระองค์นั่งองเล็กแค่แต่ flexible คือบัดบานกรุบกระติสะในไปได้พระองค์สมดายทัวพระองค์อัตมินเจตแต่มวยให้สมดายทัวนั่งระโหเตียนเยี่ยมยังเมื่อยังโสดปุตตะกิจพรามยางเหมือนเนาะไอ้สัตนาเมียนสมนางเปรอองยียงเจงตือปรอเตียนถั่วเตียบขั้วไงเนี่ยถั่วเตียบมีในแต่ถั่วเรียเนี่ย
ไอ้ขปูนั่งโทชื่อนะปลาเตียนโทเตียบขปูเอาไอ้ตึกตามอปะนี้ใส่นั่งจังปลาองคือเชี่ยครูเป็ดปนเป็ดปุ๊บเชี่ยบาลนะคือทำมันไอ้กระเตะแต่มวยคือดับซ้อมกรุบอปะนี้ใส่จังเป็นบ้านได้ถ้าพระองค์เจ้าไอ้ได้หล่ออัศจรรย์คืออะไรอย่าสัจจะทูพระบรมอภิธรรมนั่งกรุบเกลียวพระองค์เตะเรื่องบรมอภิธรรมเตะปัจสันไปยังเจ้าแต่มุกเตะแต่มุกนั่งกับแบบบ้านได้ปัจเตยังเชียบบานแต่มุกได้ที่หอแต่ยังเจ้าเชียบบานแต่ทำไมเนี่ยนะตอนเนี่ยจบปวงม้าอ้อยแต่นำชื่อทำไมหล่อหดไปเข้าเรื่องแม่เนี่ยนั่งไปเข้าเรื่องนั่งไปตาเจ้าไปทอมนั่งเตะไปทอมแล้วโดนจังโอ้ไปใส่ในเจ็บเชียบบางกับเปียปูวีนั่งจุ่มเลี้ยมองตอนเนี้ยชื่อทำไมม้าอ้อยนำปูวีนเด็ดนั่งยังมือประโซดัดเตยดัดเตยประทัวคือทำมุ่นหนังโจตัดดอลสิ่งใดเชื่อนั่งปองตรุษซำตัดตามอุปนิอุปนิสัยจังบนเนี้ยชื่อมาชื่อกบาลอ้อยนำบัตรชื่อกบาลเสนอbởi cái đầu cồn đã bẩm bát cồn là bởi chư tham minh mơ tham minh nhá, ai bởi chư mê chướng tự đọ tham minh, nè nghe chẳng, phần đời thay giờ người na từ ai phải pru bàn đô chỉ bệ sám sám bột nô, tụ bay bờ ông sầm đai mở ca để dây lõ từ mờ ca từ mờ body set ត្រូវមើលបុគ្គលហើយពាក្យសម្ដីនឹងប្រកបទៅដោយប្រយោជន៍យ៉ាងណាប៉ុន្តែយ៉ាងណាក៏យើងឃើញមិនច្បាស់ប៉ុន្តែយ៉ាងហើយក៏យើងអាចជាមនុស្សឆ្លាតក្នុងការមើលក្នុងការពោលស្ដីនិយាយហើយមិនមែនបានថានៃថាខ្ញុំកណ្ដាអាត្មានឹងវាចេះតែនិយាយត្រូវឬក៏ប្រើសកម្មភាពត្រូវទាំងអស់ទេអត់ទេប៉ុន្តែគ្រាន់តែថាสำหรับสนับสนับตัวจะมวยเหยียดโยมมันซื้อสมบูรณ์เหยียดโยมคละก็จะได้ขอเจ็ดมาจูปัทมาหมดดอลคืนอยากมาหยิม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 ไม่ยั้งอาตมาก็มันดังสู้เรื่องไอ้นะมันได้สปอร์ตเหนียพองแม่เนี่ยเหยียดโยมสู้สักสบายได้มาทั้งอะไรทำหมดได้ให้สู้ไงเด็ดบะเมียนกลางเยี่ยตวงคันนี้ได้จะได้สู้เถอะเนาะhay tham ăn su nhai chả ăn bấy tết thà tham ăn ăn rùa côn của mông vậy nhân thứ em chẳng hiền su từ bình nên là cái mình chẳng thôi chăm ăn thôi ấy chỉ mua nhận nhóm đấy phần là su đâu em đang thà su đường ấy phần bộ ban các ban mấy cái rồi vẫn dễ mình chọn đấy vừa pe lên cái thầu ổn chế nên là mềm mềm nên là nị giấy xong cúa pe nị giấy ว่าสดายได้ยัยเฉินไปชื่อก้อตุ้งยัยมันติดลืมออกเนี่ยยังนั่งตรึกระซาเปียสมใดนี่ยัยไอ้ยัยแบบยันยมจึงการยันยมมองมันเนี่ยปีเนี่ยไอ้สู้สมนุษย์มาจึงการฉลายจึงการอัดฉลายพัวสู้มาจึงการสมนุษย์พลาดมาเลยสมนุษย์นี่หล่อแบบบานฉลายอย่างยันยมฉลาดบานสดับฉลายให้ทอดตกเตี้ยอันนั้นหล่อนะปัญญายมคลายอัดเตเปลจูบเนื้อฉลามเนี่ยมันเซอร์เฮนซัวคลายออนแม่เนี่ยนะปันดังปันดังได้ซัวมันไม่กระดอยจ้ะปันกระดานท่าทำมาเชียดบานบังการมาไอ้ยังเมนพนิกปีเมนตะเชียปีจะมอหรุนปีสัตว์จะจำเรียงกาเวเทอร์กางเอเชิญมอดเมนตะมวยชิคกี้พายเป็นเจ้าท่าเอาเยื่อในยัยเอาติดเชียงสดับยนเลยภูมิหมดนั่งเมียนตูนตีฉันนะบุพเนธเมียนตูนตีแต่มวยก็ให้เมียนดอกปีพเนธเมียนตูนตีเหมือนแต่มวยคือเมื่อลติดเชียงเมียนตูนตีเหมือนมวยได้คือสดับจะหม้อเมียนตูนตีได้นองกาดอกตาหามวยติดหัดขลันนั่นไงแต่หมดเมียนตัวนาตีชราน่ะเมียนตัวนาตีสงาบเมียนตัวนาตีคอเมียนตัวนาตีกระแฮมเมียนตัวนาตีสาว
มียนตัวนาตียมเมียนตัวนาตีเจอ๋อโมเมียนตัวนาตีเฉินนะปิซาอาฮาผักตึกเมียนเนี้ยจะแล้วนะนั่งไงยังหมดหอดเชียงเกย์เมียนเนี้ยหอดเชียงเกย์เมียนเนี้ยนั่งเป็นหมดกลมจะนั่งกับเปียแต่จะนั่งกับเปียงอบงอคันนี้นะคือถ้าจังอ้อยนี่ใหญ่นั่งอ้อยติดเชียงสนับนั่งโดยยังดักเลยตันเนียกี้จังดำใบอ้อยเลยนั่งการได้สันซำบานฉะนั้นดักน้องคนชิรุกจังดำใบอ้อยเลยนั่งสันซำตัวบ้านเวทตัวดอกชายนั่งอ้อยติดเชียงไปโจลจบไปชายเฉินเชียงไปโจลอ้อเหรอนั่งเบาคนชุกอ่อนลิงนั่งโดยทำไมนี่อัดเสบบานเจไอเตี้ยเตี้ยเหนียดโยมหัวเมานั่งอัดเตี้ยมาเมานั่งเนี่ยนั่นเนี่ยบานเจดังฉันเหนียดโยมเหม็นทำไมเลยหัวทำไมเนี่ยไปเจงเหนียดโยมเนี่ยไปโจลเหนียดโยมบานตัวตัวเปียทำไมเด็ดทำไมใหญ่แต่ทำไมอัดบานสับลือเลยกบพงตะเจงตามหมดปล่อยนั่งสิกได้สนายหาตึมใยบานมุ้ยไม่เหมือนตอนจบนั่นเปรียสันใดเนี่ยป้องไปเจาะตรมปนังให้ป้องบ้านไปเจาะเวทตุจิตตุกเจาะไอ้เตี้ยปนังผู้สนับสัตว์สนับยลปนังป้องทาปนังนั่นไงก็นับไปเจาะทาเหตุไอ้บานจีนเลี้ยงนั้นกรณ์ตะเคยบ่อรอนั้นสับแต่สิกได้สนาหานั้นการหลังโดยตึกจิมนวลจังถ้าพระองค์ทศนาหาการหายปีย่างตีมวยก็คือรู้แต่ทลับรู้มารู้หนึ่งเคลียการปีปกปิจิตงอบเมนรูปเรียงกายปนาวปนิสัยเจ็ดนั้นวิมีนเลียนะเมนเนี้ยเวนเอออัดสกอร์เหนียซ้อโดยใช้รูปนั่งอัดเมียนจิตเทียดไอ้ปิดประกาศได้รูปนั่งรูปมนุษย์ก็ดัดติดเอาให้รูปในรูปทำไมสดกาปิบายปิดตึกทำไมสดปัญหาไว้ได้สันซ้อมเมาได้เถ้าเทียดคะแนนนั่นคือตามอำนาจเฉดเมนดื่มเมนนั่งไงจังตัวเทียดตึกเทียดเพลิงนั่งเต้าเดนั่งไงเต้าเดสำคัญคือเทียดขังขนมเป็นสมัยสามปุ๊บพออังทาปีปุ๊บปุ๊บได้อายรุ่นนึกสกหนึ่งคะแนนไปเติร์ดแต่เติร์ดเทียดคะแนนเทียดนั่งเทียดไอ้อุติยาสัตเทียดโดยคะแนนเมียนสัลโดยคะแนนเมียนชาเกะโดยคะแนนเมียนปัญญาโดยคะแนนให้ตะขวานามวยเมื่อเทียดนั่งอัดเถ้าคะแนนเมื่อตัววิ้งมุกกับเบาด่าคะแนนเลยเหม็นจูนบอลกับซาลปุกเวียบอลในบอลได้เนาะแล้วนั่งเถ้าคะแนนได้นั่นเทียดไปอัดเต้าก็เนี่ยเทียดนั่งกว่าอังอ้อยสมก้อนเลยเทียดจัดไอ้แน่นะเทียดจัดเทียดสันซอมกาจิมนองจิมโนจัดไอ้แน่นั่งจังแล้วตัวเราเทียดนั่งเอาไปเต้าก็เนี่ยเป็นติดแทะโยลขอกเนี่ยกว่าอังทักขมเอาใจมันเลยนั่งขมเอาใจเตวดานั่งเลยจิมวยเนี่ยแบบปัดไอเมียนซัลเมียนสุธีเมียนสมาติดแทะนู้ยมวยปปุ่นอัดเชียร์ทั้งนั้นองค์ท่าเทวดาพระนู้ยมวยขมอยสไลปวงนะในยี่ปีปวงนะไอ้เยิ้งเชียร์ท่าปวงเทวดาปวงไอ้ตัวลอยยังไงใครอัดเต้คือปวงเจ็ดเลยนะเปียดพระองค์สันได้ปีปวงเจ็ดเงียบงงไปให้จูบคลาหอยทำไมยัยจังเตี่ยหาแต่ปปุ่นเชียร์ทั้งนั้นไปได้อัดเชียร์ทั้งนั้นไอ้เมียนเด้เมียนเนี้ยจังกาลเหอเทียดเถ้าคนนี้ได้เทียดเนาะเทียดตึกเทียดใดนู้นนะเต้าเอ๊ะเต้าปั้นแต่อัดเทียดสัตเทียไปอัดเต้าคนนี้น่ะเทียดเอาปะในใส่นั่งเวียขอกนี่ติดแถะนั่งเวียขอกนี่นั่งจังรูปกายนั่งเมียนดังใส่เงียบยมอุติฮาตั้งปีเนี่ยเดือดลวกคนนี้คลังนะไปได้ลวกตั้งปีเนี่ยนู้จิตคนนี้นั่งดักอุติฮาเดือดลุกไอ้ลุ่มศพเต้ายอตั้งปีเนี่ยนั่งแบบดั้งจิตขณีชลุขณีตีเลยชลุขณีตีเลยถ้ารูปเรียงกายเนี่ยวัดจะชลุขณีตี
đó là ngớp một vinh xây để khăn nó nâng ngay cứ sần xong được nóng chặt nâng màu tiệt à màu tiệt à cứ thiệt bật bật cát hay để giấy tao cứ chấp ba lo ăn ai bật cài bán cứ thiệt chặt mày nè thiệt chặt cứ thiệt ở bạn ấy xài nè để trừ cái này đứa có khó này hay bật thà thiệt mình trâu cái này đấy cùng thay nhiệt nhôm rụp sạt cùng thay nhiệt nhôm thua là o bần nào cái nấu ta sọp chẳng mền mền nên nát đó là o chiêng bia sa ma sam put nu sĩ đây sọc to khuôn lê bong rê chùm bát lê bong bộ buôn côn tụi thơ sĩ đây là o được do là o nâng tớ cái thác bọn chọt bọn cầm ru và cọ ớt cất côn cất bộ buôn hốt tụi bu thơ ôi lục ru sam tụi chia tụi thơ tam cầm ru và cọ nâng à bạn này ở thế na bọn chui ở hơi nhiệt bao vợ ông, ôi tên là na sẽ đáp vợ ông, vợ ông chui ruồi phật tục ở hơi, mình nhé, năng chẳng, miên miên cái chào chẳng cái chào tha, ruột năng miên ẩm pơ môi mình là ó cứ trong đời rốt tục bu ắt prap, bỏ buôn prap côn, thầy bạn được con tham miên năn đã, lục sai từ bên năng ai, ruột tại miên mà nư mà nẹt rốt tục bu năng bàn miên mà nư rọp liền nẹt rốt tục bu đó là ngày cứ tha vì chỉ cầm ru môi là ói ban cái phơi tam rồi đào rập còn chả mà dưỡng chỉ được khơi như đường ạc rọ bởi vì ạc rọ nó men tận nát tụ bùa tam bỏ ong nó men nè là ngày lữ cho xây từ xịt đây sna hà mà giang tiết đại về ai cào láng cào pi thọc sơn sâm xịt đây sna sna pi chiết môn nó miền mà giang tiệt cứ tu là sao chư ấy ấy ọt chư tu sáp á thôi này dây thà ca để sanh sanh là khné rươi rươi anh đang mình tu sáp ca sanh sanh khné rươi rươi ca chui bảy giọt đỏ khné rươi rươi chui khné tự vinh tự vinh mau để dây bẹ sanh sanh rươi rươi sông bay bị muốn ắt đại chỉ bay bồn cả đời rồi mấy lệ cho khnông ăn luồng sanh bẩn tịch mà đòn bẩn tịch mà đòn bẩn tịch mà đòn vô lễ nâng à men em men không tha nè na khăng ลูกครูจันทร์ตะเจียก็อดคลังเลยเอาแต่สนับสนาลเยอะเลยตึกโฮริกริกเลงไอริกหมอสนับปีองวอเลงไออันนัดเมนเมนตึกสระเตาะเตาะตุ่มลูกหมอบานเมนเนเมนเนเมนตึกภายในสตรีเมียนอัดติปุลนะอาจปูเมฆบ่มใบโทรณีบ้านเมียนนะเยียนโยมเมื่อเปรียบรมโพธิสัตว์การได้การจีบบาทเกาะสรีนุเปโนปะอันเนี่ยดาวยุ่งยงเอาสดายเตียงปุ่มเปิลนกโกนึงมาตัดดาวมโยนเรียงปะเพียบตีนกเปิลเรียงปะเพียบตีพร้อมสลายวิ่งหายคือท่าเวียงเมียนกำลังชัดนกเปิลเด็กจังมาตัดดาวเหาะลางเลือดตมไรอ่านหน้าเห็นมาตัดดาวปะป่วนอันคือท่ากำลังท่ามาดาวเมียนหาสับเปิ้ลแต่เรียงลางหาสับตีดเมียนนะอาธรรมะการนึกคายตะแก้วเนี่ยองค์พิสัตตนังได้ดังไงใส่ได้จับไปเหี้ยอัดเฮาขมิ้งขมิ้งใส่ใส่มาโลกทั่วแก้มแป้งปอมแป้งปอมแป้งปอมดับไปละธรรมะ
มุนหนึ่งนักเคยหืองนั่งเป็นนักเคยครูนไอ้กาลธรรมะมาเรียนนับเป็นเลยนี่ครูจ่าจะกาอ้อยใส่ได้เมียนใส่ใส่มาธรรมะใส่สตรูดใบปกิ้วนักเคยเรื่องนั่งท้อขวัตนำกำลังอัตมาตัวปรับตาตาเดี๋ยวเมียนเจ้าเจ้าเฉินเนาะไอ้ทำไมทำไมมาใส่ได้ได้เมียนเตวายแกงอ้อยชมบลมย่องชมเตนำกําลังกุมท่าคาระบาวโกจูลไอ้กําลังมันกําลังเตเชื่อมชื่อนั่งอ่ะนั่งยิกาเปิดได้ยินยมเปิดประกาศนะเรื่องนึงอุติฮอถากูสนายจังมอบิทเวกาออกกำลังตามแต่กำลังนั่งเวลเลิกได้เลิกจังเลยจังรวยเจ้บ่สันบ่เนียงท่าบองมากอดนัทเวบาปโอเนาะโอ้กระโชกันกับบัดยาวยาวมวยนะสมัยนโมตันีริกริยานะมาสกาถวายบังคมพระองค์เจ้าพระอรหันต์ประเสริฐมันต่อปันติดติดยังเขียดตอมองรอบบาดยันโยมนะจะสาเพียบธรรมดานะนึ่งตามปิดเกิดก็ธรรมดาแจก็ธรรมดาชื่อก็ธรรมดานึ่งยังสนับทัวยังปิจารณาทัวก็ดำไปดังในเพียบธรรมดาธรรมดาโดยจิโยมเพราะมากรมปงแต่เมียนอเปียดคืออเปียดธรรมดากรันทายเยิงเมียนสมัตเพียบเมียนลัตเพียบไทยรสาเมลก็เจตแต่ปรังไพรเมลเลยออกปีลัตเพียบจังเตอร์นั่นจึงให้ชีจงกรอยสำหรับไงนี่คือยมประกาศนาธรรมเพียบก็สมตรีอจิรัตนาอะนโมตันีในสิกได้ละอครุบแบบยางหรือบ่ประเทศราหรือเทระครุบอังเหยียดยมปุตตะบริสัตถึงอ่ะแต่บันชีเยี่ยมบ่มเป็นเมาแต่งแต่การกระไดปัจจุบันนี้